ఈ వీడియోలో గోదావరి స్టైల్ ఆలు జీరా ఎలా చేయాలో తెలుసుకుందాము. కావలసిన పదార్థములు: బంగాళదుంప ముక్కలు 1 కప్పు తీసుకుని ఉడికించి పెట్టుకోవాలి. జీలకర్ర 1 టేబుల్ స్పూన్, కొత్తిమీర కొద్దిగా, పచ్చిమిర్చి 1 రౌండ్ గా కట్ చేసుకోవాలి. నిమ్మకాయ 1, మ్యాగీ మసాలా 1/2 టేబుల్ స్పూన్, పసుపు 1/2 టేబుల్ స్పూన్, ఉప్పు 1 టేబుల్ స్పూన్, నూనె 3 టేబుల్ స్పూన్లు. తయారీ విధానం: ఒక పాన్ లో 3 టేబుల్ స్పూన్ల నూనె పోసి కాగిన తర్వాత 1 టేబుల్ స్పూన్ జీలకర్ర, పచ్చిమిర్చి ముక్కలు వేసి బాగా ఫ్రై చేసుకోవాలి. అలా ఫ్రై చేసుకున్న తర్వాత ఉడికించిన బంగాళదుంప ముక్కలు, 1 టేబుల్ స్పూన్ ఉప్పు, 1/2 టేబుల్ స్పూన్ పసుపు వేసి బాగా కలుపుకోవాలి. ఇప్పుడు అందులో 1/2 టేబుల్ స్పూన్ మ్యాగీ మసాలా వేసి కొద్దిసేపు కలుపుకుని నిమ్మరసం పిండుకోవాలి. చివరగా కొత్తిమీర వేసి కలుపుకోవాలి. ఈ కర్రీని చపాతీతో తింటే చాలా బాగుంటుంది. రుచికరమైన గోదావరి స్టైల్ ఆలు జీరా రెడీ.